18వ కీర్తన 16వ వచనం అలాగే 17వ వచనాన్ని మనం చదువుకుందాం. కీర్తనలు 18వ కీర్తన 16, 17 వచనాలు. తీసెను బలవంతులకు పగవారు నన్ను ద్వేషించువారు నాకంటే బలిష్ఠులై ఉండగా వారి వశము నుండి ఆయన నన్ను రక్షించెను. പ്രൈസ് ദി ലോർഡ്. ഹല്ലേലൂയ. ദാവീദിന്റെ വളരെ മനോഹരമായ ഒരു സങ്കീർത്തനമാണ് 18ാമത്തെ സങ്കീർത്തനം. దావీదు యొక్క అతి మనోహరమైనటువంటి కీర్తన ఈ యొక్క 18వ కీర్తన. യഹോവ അവനെ അവന്റെ സകല ശത്രുക്കളുടെ കയ്യിൽ നിന്നും വിടുവിച്ചപ്പോൾ അവൻ യഹോവയ്ക്ക് പാടിയ ഒരു സങ്കീർത്തനം. యెహోవా అతని శత్రువులందరి చేతిలో నుండి విడిపించిన తరువాత అతడు పాడినటువంటి గీతం ఇది. ദാവീദിന് ഒരു പ്രത്യേകതയുണ്ട്. దావీదుకు ఒక ప్రత్యేకత ఉంది. വിടുതൽ കിട്ടുമ്പോൾ മാത്രമല്ല പാടുന്നത്, విడుదల దొరికినప్పుడు మాత్రమే పాడేవాడు కాదు దావీదు. അവൻ ഓടി പോകുമ്പോഴും പാടും. అతడు పారిపోతున్నప్పుడు కూడా పాడేవాడు. പ്രശ്നങ്ങളിലൂടെ ഓടി പോകുമ്പോഴും പുള്ളി പാടും. సమస్యలలో పరుగెడుతున్నప్పుడు కూడా అతడు పాడేవాడు. സംശയമുണ്ട്, 3ാം സങ്കീർത്തനത്തിന്റെ തലക്കെട്ട് വായിച്ചാൽ മതി. ఒకసారి అనుమానం ఉంటే 3వ కీర్తన పైన ఉన్నటువంటి హెడ్డింగ్ ని మీరు చదవండి. హెడ్డింగ్: అబ్షాలోమును తన కుమారుని ఎదుట నుండి పారిపోయినప్పుడు అబ్షాలోమును తన కుమారుని ఎదుటి నుండి పారిపోయినప్పుడు దావీదు రచించిన కీర్తన. നമ്മളൊക്കെ ഓടി പോകുമ്പോ പണ്ട് എഴുതിയ 2 പാട്ട് കീറിക്കളയും. మనమైతే అటువంటి అనుభవంలో ఉంటే, పారిపోయే అనుభవంలో ఉంటే అంతకు ముందు వ్రాసినటువంటి కీర్తనలు గాని పాటలను గాని చించేస్తాం. ദാവീദ് ഓടുമ്പോഴും പാടും, വിടുതൽ കിട്ടുമ്പോഴും പാടും, പ്രശ്നത്തിലാകുമ്പോഴും പാടും. അതൊരു കൃപയാ. అయితే దావీదు పారిపోతున్నప్పుడు పాడేవాడు, ఆ యొక్క సమస్యలు ఎదురైతున్నప్పుడు పాడేవాడు, జయించినప్పుడు కూడా పాడేవాడు. అది ఒక కృప అయి ఉన్నది. അതിന്റെ കാര്യം ഒരു പേഴ്സണൽ ബന്ധമുണ്ട് ദാവീദിന് തന്റെ ദൈവവുമായിട്ട്. దాని వెనుక దావీదుకు దేవునితో ఒక వ్యక్తిగత సంబంధం ఉంది. എന്ത് ബന്ധമാണ്? അല്ലെങ്കിൽ ദൈവം ദാവീദിന് ആരാണ്? ఇదిగో దేవుడు దావీదుకు ఎవరై ఉన్నారు? അതിന്റെ 2ാം വാക്യത്തിൽ ദൈവം ദാവീദിന് ആരാണെന്നുള്ളത് പറയുന്നുണ്ട്. ఆ కీర్తన 2వ వచనంలో దేవుడు ఏమై ఉన్నాడు, ఎవరై ఉన్నాడు అనే మాటను దావీదు తెలియజేస్తున్నాడు. ഒരു 7 വിശേഷപ്പെട്ട വാക്കുകൾ അവിടെ കിടപ്പുണ്ട്. అక్కడ 7 ప్రధానమైనటువంటి మాటలు దావీదు వ్రాస్తున్నట్లుగా చూస్తాం. ദാവീദിന് ദൈവം ആരാണെന്ന് പറയാൻ കഴിയുന്ന ഒരു 7 വിശേഷപ്പെട്ട വാക്കുകൾ. దావీదుకు దేవుడు ఏమై ఉన్నాడు అని చెప్తున్నటువంటి 7 ప్రధానమైనటువంటి మాటలు. എന്റെ ശൈലമാണ്, నా శైలము, എന്റെ കോട്ടയാണ്, నా కోట, എന്റെ രക്ഷകനാണ്, నన్ను రక్షించువాడు, പാറയാണ്, నా కేడెము, എന്റെ പരിചയാണ്, నా యొక్క రక్షణ శృంగము, എന്റെ രക്ഷയുടെ കൊമ്പാണ്, నా ఉన్నత దుర్గము, എന്റെ ഗോപുരമാണ്, నేను ఆశ్రయించి ఉన్న నా దుర్గము. ഓരോരോ അനുഭവത്തിലൂടെ ദൈവം തനിക്ക് ആരാണെന്ന് വെളിപ്പെട്ടതൊക്കെ ഈ 2ാം വാക്യത്തിൽ താൻ ചേർത്ത് വെക്കുക. ఒక్కొక్క అనుభవములో దేవుడు ఏ విధంగా ప్రత్యక్షపరుచుకున్నాడు, ఆ విధంగా వ్రాసినటువంటి అనుభవములో ఎవరైనా ఉంటే అది వారికి ఈ కీర్తన సంబంధించి ఉంటుంది. നമുക്ക് വായിക്കപ്പെട്ട ഭാഗത്തേക്ക് മാത്രം വരാം. చదివిన వాక్య భాగంలోనికి వద్దాం. 16ലും 17ലും 2 പ്രസംഗം പറയാനുണ്ട്. 16, 17లో 2 సమస్యలు కనబడుతున్నాయి. ഞാൻ ആ 2 പ്രസംഗവും ഒറ്റ പ്രസംഗമായിട്ടങ്ങ് പറയും. ఆ 2 ప్రసంగాలు, ఆ 2 వచనాల్లో ఉన్న ప్రసంగాల్ని కూడా ఒక్క ప్రసంగంగా చేసి మీతో పంచుకుంటాను. ഒന്നാമത്തെ പ്രസംഗം, మొదటి ప్రసంగం വാക്യം 16ലാണ്. 16వ వచనంలో మనం അവൻ చూస్తాం. ഉയരത്തിൽ നിന്ന് കൈ നീട്ടി, ఉన్నత స్థలము నుండి ఆయన చెయ్యి చాపి. ദൈവം എന്തിനാണ് ഉയരത്തിൽ നിന്ന് കൈ നീട്ടിയത്? దేవుడు ఎందుకు ఉన్నత స్థలములలో నుండి చెయ్యి చాపాడు? നമുക്ക് ഉയർന്നു ചെല്ലാൻ കഴിയാത്ത ഉന്നതികളിലാണ് ദൈവം ഇരിക്കുന്നതെങ്കിലും మనము వెళ్ళలేనటువంటి ఉన్నత స్థలములలో దేవుడు ఉన్నట్లయితే നാം ആയിരിക്കുന്ന പ്രശ്നത്തിലേക്ക് നീണ്ടുവരുന്ന ഒരു കരമുണ്ട്. మనమున్నటువంటి సమస్యలలోనికి కూడా దిగి వచ్చేటువంటి ఆయన హస్తము ఉంది. നിങ്ങളായിരിക്കുന്ന ഇടത്തേക്ക് ഒരു കരം നീണ്ടുവരികയാണ്. మీరు ఉన్నటువంటి స్థలములోనికి ఒక చెయ్యి మీ వద్దకు వస్తుంది. എന്തിനു വേണ്ടിയാ ദൈവം കൈ നീട്ടുന്നത്? దేని కొరకు దేవుడు చెయ్యిని చాపుతున్నాడు? ഒരു 7 കാര്യത്തിനാണ് അവൻ കൈ നീട്ടുന്നത്. 7 విషయాల కొరకు దేవుడు చెయ్యి చాపుతున్నాడు. 7 കാര്യത്തിന് അവൻ കരം നീട്ടുകയാണ്. 7 విషయాలలో ఆయన చెయ్యి చాపుతున్నాడు. ഈ സങ്കീർത്തനത്തിന് മാത്രം ഒന്ന് പറയാം. ఈ కీర్తనలో నుండి మాత్రమే ఈ మాటలు చెప్తాను. 1 വാക്യം 16 പറയുന്നു, 16వ వచనంలో మొదటిది చెప్తుంది, അവൻ പെരുവെള്ളത്തിൽ നിന്നും എന്നെ വലിച്ചെടുത്തു. ఆయన మహా జలరాశులలో నుండి నన్ను తీసెను. നീ ആയിരിക്കുന്ന പെരുവെള്ളത്തിന് സമാനമായ പ്രതിസന്ധിയിൽ
ഇറങ്ങി വരാൻ ആരും കൂട്ടാക്കാതിരിക്കുമ്പോൾ ഒരു കരം നീണ്ടുവരികയാ നിന്നെ വലിച്ചെടുക്കുവാൻ വേണ്ടി. నీ ఉన్నటువంటి జలరాశుల వంటి సమస్యల్లో కూరుకుపోయి ఉంటే నీకు సహాయం చేయడానికి ఎవరూ లేకపోతే అక్కడ నుండి నిన్ను బయటకు తీసుకుని రావడానికి యెహోవా తన చెయ్యి చాపుతున్నాడు. പത്രോസ് താണുപോയ ആഴിയിൽ അവനെ പിടിക്കാൻ പടകിലിരുന്ന 11 ശിഷ്യന്മാരുടെയും കരങ്ങൾ നീണ്ടില്ല. పేతురు సముద్రంలో దిగిపోతూ ఉంటే వెనక ఉన్నటువంటి 11 మంది శిష్యులు కూడా అతన్ని పైకి లేపడానికి ముందుకు రాలేదు. നിങ്ങൾ കരുതുന്നുണ്ടോ ശിഷ്യന്മാർ 11 പേർക്ക് നീന്തറിയാഞ്ഞത് കൊണ്ടാണെന്ന്? ఒకవేళ మీకు అర్థమవుతుందా శిష్యులు ఈత రాక పేతురును లేపలేకపోయారా? അവരിൽ പലരും മുക്കുവരാ, കടലുമായി നല്ല പരിചയമുള്ളവരാ. వారిలో చాలా మంది జాలరులు సముద్రములో అనుభవం కలిగినటువంటి వారు. പക്ഷെ കൂട്ടു സഹോദരൻ മുങ്ങി താണപ്പോൾ ഒരു കൈ സഹായത്തിന് ആരും മുതിരാതിരുന്നപ്പോൾ, అయితే ఒక తోటి సహోదరుడు మునిగిపోతూ ఉన్నప్పుడు ఎవరు కూడా చేతి సహాయం చేయడానికి ముందుకు రానప్పుడు, മുക്കുവൻ കടലിൽ മുങ്ങി താഴുമ്പോൾ, ఈ యొక్క జాలరి ఈత కొట్టేవాడు ఆ యొక్క నీటిలో మునిగిపోతున్నప్పుడు, മുക്കുവർ പലരും മാറി നിൽക്കുമ്പോൾ, చాలా మంది జాలరులు వెనకడుగు వేసినప్పుడు ഒരു 33 വയസ്സുള്ള തച്ചൻ തന്റെ കരം ఒక നീട്ടുകയാണ്. 33 సంవత్సరాలు కలిగినటువంటి ఒక వడ్రంగి వ్యక్తి చెయ్యి చాపుతున్నాడు. ഒരു തച്ചൻ, ഒരു ആശാരി പണിക്കാരൻ തന്റെ കരം ఒక നീട്ടുകയാണ്. 33.5 సంవత్సరాల ఆ వడ్రంగి పనివాడు తన చెయ్యి చాపుతున్నాడు. ആമെ മുക്കുവൻ പരാജയപ്പെട്ട കടലിൽ ഒരു കാർപ്പന്റർ വിജയിക്കുക. జాలరి ఓడిపోయినటువంటి ఆ సముద్రములో ఒక కార్పెంటర్ విజయాన్ని పొందుకుంటూ ఉన్నాడు. ഇന്ന് പകൽക്കാലം എത്ര പേർ വിശ്വസിക്കുന്നുണ്ട്? ఈ పగలు ఎంతమంది నమ్ముతూ ఉన్నారు? യഹോവ തന്റെ കരം നീട്ടുകയാകുന്നു. దేవుడు తన చెయ్యి చాపబోతూ ఉన్నాడు. നീ താണു പോകുന്ന പ്രതിസന്ധി നിന്നെ കരകയറ്റുവാൻ నీవు വേണ്ടി, దిగిపోతున్నటువంటి ప్రతికూలతల్లో నీ చెయ్యి పట్టుకోవడానికి, നിന്നെ പെരുവെള്ളത്തിൽ നിന്ന് വലിച്ചെടുക്കുവാൻ വേണ്ടി. జలరాశుల వంటి సమస్యలలో నుండి నిన్ను పైకి లేవనెత్తడానికి. മോശ എന്ന പേരിനൊരു അർത്ഥമുണ്ട്. మోషే అనేటువంటి పేరుకు ఒక అర్థం ఉంది. വെള്ളത്തിൽ നിന്നും വലിച്ചെടുക്കപ്പെട്ടവൻ. నీటిలో నుండి తీయబడిన వాడు. ഓ, കർത്താവ് നമ്മെ പാപത്തിന്റെ ചേറ്റ് കണ്ടെത്തി നിന്നും വലിച്ചെടുത്തതാ. ఇదిగో ప్రభువు మనల్ని పాపం అనేటువంటి ఊబి నుండి పైకి లేవనెత్తాడు. കർത്താവ് വലിച്ചെടുത്തത് കൊണ്ടാണ് നമ്മൾ പാറമേ നിൽക്കുന്നത്. ప్రభువు పైకి లేవనెత్తినందువల్లనే మనము బండ మీద ఉన్నాం. നാശകരമായ ചേറ്റിലും കുഴഞ്ഞ ചേറ്റിലുമായ നമ്മെ ദൈവം പിടിച്ചു പാറമേ നിർത്തിയേക്കുക. నాశనకరమైనటువంటి దొంగ ఊబి నుండి ఆయన మనల్ని పైకి లేవనెత్తి బండ మీద మనల్ని నిలవబెట్టాడు. എന്നിട്ട് വായിൽ ഒരു പുതിയ പാട്ടും തന്നു. కొంతమందికి దేవుడు కొన్ని నూతన పాటలను ఇచ్చాడు. പഴയ ഫിലിം സോങ് അല്ല, పాత సినిమా పాటలు కాదు, പഴയ പാട്ടുകളൊന്നും അല്ല, పాత ఎప్పుడో పాడినవి కాదు. നമ്മുടെ ദൈവത്തെ മഹത്വപ്പെടുത്തുന്ന പുതുഗീതങ്ങൾ നാവിൽ തന്നേക്കുക. మన దేవునిని మహిమపరిచే క్రొత్త గీతాలు దేవుడు కొంతమంది నోటికి ఇచ్చాడు. ഹല്ലേലൂയ, హల్లెలూయా, പ്രൈസ് ദി ലോർഡ്. హల్లెలూయా. രണ്ടാമത് എന്തിനാ കൈ നീട്ടിയത്? రెండవదిగా ఆయన ఎందుకు చేయి చాపాడు? വാക്യം 17, 17వ వచనం. ബലമുള്ള ശത്രുവിന്റെ കയ്യിൽ നിന്നും പകച്ചവന്റെ പക്കൽ നിന്നും എന്നെ വിടുവിക്കുവാൻ വേണ്ടി അവൻ തന്റെ കരം നീട്ടി. ఆ యొక్క బలము కలిగినటువంటి బలవంతులకు పగవారు నన్ను ద్వేషించువారు నాకంటే బలిష్ఠులై ఉండగా వారి వశము నుండి ఆయన నన్ను రక్షించుటకు తన చెయ్యి చాపాడు. കാരണം അവർ എന്നിലും ബലമേറിയവരായിരുന്നു. ఎందుకంటే వారు నాకంటే బలిష్ఠులై ఉన్నారు. എന്നേക്കാൾ ബലമുള്ള കരങ്ങളിൽ നിന്നും കുതറി രക്ഷപ്പെടാൻ കഴിയാത്ത എന്നെ വിടുവിപ്പാൻ, నాకంటే బలిష్ఠులైన వారి చేతిలో నుండి రక్షించుకోవడానికి నా వలన కాకపోయినప్పుడు അവൻ ഉയരത്തിൽ നിന്നും കൈ നീട്ടി. ఆయన పై నుండి చెయ్యి చాపాడు. പിശാച് സാധാരണക്കാരനല്ല, సాతాను సామాన్యుడు కాడు. പിശാച് శక్തനാണ്, సాతాను బలవంతుడు. പിശാച് ശക്തനാണ്. సాతాను బలవంతుడు. പക്ഷെ కర్ത്താവ് സർവശക്തൻ. అయితే దేవుడు సర్వశక్తిమంతుడు. యేసు హల్లెలూయా. సర్వశక్తనాണ്. యేసయ్య సర్వశక్తిమంతుడు. ബലമുള്ള ശത്രുവിന്റെ കയ്യിൽ നിന്നും, బలవంతుని శత్రువు చేతిలో నుండి 400 കൊല്ലം അടിമത്തത്തിൽ കിടന്ന മിസ്രൈമിന്റെ കയ്യിൽ നിന്നും, 400 మిస్రై ఐగుప్తు యొక్క శత్రువుల చేతిలో నుండి 400 సంవత్సరాలు బానిసత్వములో నుండి ദൈവം അവരെ വിടുവിച്ചതുപോലെ దేవుడు వారిని విడిపించిన రీతిగా അവൻ കൈ നീട്ടി നമ്മളെ വിടുവിപ്പാൻ വേണ്ടി ఆయన చెయ్యి చాచి మనల్ని విడిపించాడు. മൂന്നാമത് എന്തിനാ കൈ നീട്ടിയത്? మూడవదిగా ఆయన ఎందుకు చెయ్యి చాపాడు? ഞാൻ ഓടിച്ചു പറഞ്ഞു പോകാം. త్వరగా నేను చెప్పుకుంటూ వెళ్తాను. വാക്യം 19, 19వ వచనం చదవండి. విశాలమైన స్థలమునకు ఆ. ఆయన నన్ను తోడుకొని వచ్చెను. నేను ఆయనకి ఇష్టడును గనుక ఆయన నన్ను తప్పించెను.
എന്തിനാണ് കർത്താവ് തന്റെ വലങ്കരം നീട്ടിയത്? దేవుడు ఎందుకు తన యొక్క కుడి హస్తాన్ని చాపాడు? എന്നെ വിശാലതയിൽ നിർത്താൻ, నన్ను విశాల స్థలమునకు తోడుకొని എന്നെ వచ్చుటకు, വിശാലതയിൽ നിർത്തുവാൻ. నిన్ను విశాలతలోనికి నడిపించుటకు. അതെന്നെ അങ്ങനെ പറയാൻ കാരണം, అలా చెప్పడానికి గల కారణం ఏంటి? വാക്യം 6 നോക്കുമ്പോൾ 6వ వచనములో మనం చూసినట్లయితే, ഞാൻ നിലവിളിച്ചു, నేను మొర్ర పెట్టాను. ഞാൻ నిలവിളിച്ചു. 6వ వచనంలో నేను మొర్ర పెట్టి తిని. എപ്പോഴാ നിലവിളിച്ചറിയാമോ? ఎప్పుడు మొర్ర పెట్టి తినో తెలుసా? ഞെരുക്കത്തിൽ ഇരുന്നപ്പോൾ ഞാൻ യഹോവയോട് നിലവിളിച്ചു. నా శ్రమలో అనగా ఇరుకులో నేను యెహోవాకు మొర్ర పెట్టి తిని. അവൻ എന്നെ വിശാല സ്ഥലത്തെ കൊണ്ടുവന്നു. ఆయన నన్ను విశాల స్థలములోనికి నడిపించాడు. ഞെരുക്കത്തിൽ ഇരുന്നോണ്ടാ പ്രാർത്ഥിച്ചത്. ఇరుకులో శ్రమలో నేను ఆయనకు మొర్ర పెట్టాను. ഞെരുക്കത്തിൽ ഇരുന്നോണ്ടാ ദൈവസന്നിധി കരഞ്ഞത്. ఇరుకులో ఉండి నేను యెహోవా సన్నిధిలో కన్నీరు కార్చాను. എന്നാൽ കർത്താവ് നമ്മുടെ ഞെരുക്കത്തെ വിശാലമാക്കി മാറ്റി. అయితే మన దేవుడు ఇరుకును విశాలముగా మార్చాడు. കഴിഞ്ഞ കാലങ്ങളിൽ നിങ്ങളായിരുന്ന ഞെരുക്കം ദൈവം മാറ്റിയിട്ടുണ്ടോ? గత దినాల్లో మీరున్నటువంటి ఇరుకును దేవుడు విశాలపరిచాడా? നിങ്ങളായിരുന്ന ഞെരുക്കത്തെ കർത്താവ് മാറ്റിയിട്ടുണ്ടോ? మీ యొక్క ఇరుకును దేవుడు వాస్తవముగా మార్చాడా? കേവലമായി നിങ്ങളുടെ വീടിന്റെ ആ വിശാലത മാത്രമല്ല, కేవలము మీ ఇంటి యొక్క విశాలత మాత్రమే కాదు, ജോലിയിലെ വിശാലത മാത്രമല്ല, లేక ఉద్యోగములో వచ్చేటువంటి విశాలత కాదు, ശുശ്രൂഷയിലെ വിശാലത മാത്രമല്ല, సేవలో వచ్చేటువంటి విశాలత కాదు, ആരോഗ്യ മണ്ഡലത്തിൽ വെളിപ്പെട്ട വിശാലത മാത്രമല്ല, ఆరోగ్య విషయంలో వచ్చే విశాలత కాదు, ആത്മീക മണ്ഡലത്തിലും കർത്താവ് വിശാലത ഒരുക്കിയിട്ടുണ്ട്. ఆత్మీయ విషయాలలో కూడా దేవుడు విశాలతను కలుగజేశాడు. ഒരുക്കിയിട്ടില്ലേ? విన్నారా? പണ്ടൊക്കെ ബൈബിൾ വായിച്ച വല്ലോ മനസ്സിലാകുമായിരുന്നു. పూర్వమైతే బైబిల్ చదివితే ఏమీ అర్థమయ్యేది కాదు. ഞാനായിരുന്ന സഭയിൽ ചില ദൈവമക്കളുണ്ട്. నేనున్నటువంటి సంఘంలో దేవుని బిడ్డలు ఉన్నారు. വാക്യം പറയുമ്പോഴേ ഇവർ വായിക്കും. వాక్యము చెప్పగానే వారు తీసి చదువుతారు. എനിക്കൊരു സംശയം, ഇനി വീട്ടിൽ നിന്ന് ഇവർ തയ്യാറായിക്കൊണ്ട് വന്നതാണോ? నాకు ఒక్కొక్కసారి అనుమానం వస్తుంది, వీరు ఇంటి దగ్గర నుంచే రెడీ చేసుకుని వచ్చారా అని. ഇത്ര പെട്ടെന്ന് കിട്ടുക? చాలా వేగంగా బైబిల్ తీస్తారు. വേറെ ചിലരാകട്ടെ వేరే కొంతమంది అయితే അവര് തപ്പോട് തപ്പാ వారి ప్రసంగం అయ్యేంత వరకు వెతుకుతూనే ఉంటారు. ഉൽപ്പത്തി തൊട്ട് മറിക്കുക. ఆది కాండం నుండి మొదలు పెడతారు వెతకడం. അവസാനം കിട്ടിയപ്പോഴേക്കും കണ്ണാടി എടുക്കാൻ മറന്നത് കൊണ്ട് വായിക്കാനും പറ്റുന്നു. చివరిగా ఆ రిఫరెన్స్ వచ్చేసరికి చదవడానికి స్పెట్స్ మర్చిపోతారు కనుక అది చదవలేక ప్రక్కన పెట్టేస్తారు. കണ്ണാടി എടുത്തവര് വായിക്കാൻ ഓർത്തപ്പോഴേക്കും പ്രസംഗം തീർന്നു. ఈ స్పెక్ట్స్ తెచ్చుకున్నవారు, కళ్ళద్దాలు తెచ్చుకున్నవారు చదవడానికి సిద్ధపడేసరికి ప్రసంగం అయిపోద్ది. അപ്പൊ ഒരു വിശാലത കർത്താവ് തന്നില്ലേ? కనుక విశాలత ప్రభు ఇవ్వలేదా? ഈ പുസ്തകം തപ്പിയ പെട്ടെന്ന് കിട്ടുന്ന പാകത്തിനൊരു ആത്മീക വിശാല കർത്താവ് തന്നില്ലേ? ఇదిగో వెంటనే తీసినటువంటి ఈ వాక్య భాగములో నుండి మనం చదవగలుగుతున్నామంటే ఆత్మీయ విశాలతను దేవుడు ఇవ్వలేదా? നമ്മുടെ കർത്താവ് നമ്മുടെ സമസ്ത മേഖലയിലെ ഞെരുക്കം മാറ്റി വിശാലത ഒരുക്കി. మన ప్రభువు మన సమస్త పరిస్థితులలో ఇరుకును తొలగించి విశాలతను కలుగజేశాడు. കുറച്ച് വർഷങ്ങൾക്ക് മുമ്പ് ഞാൻ ആദ്യമായിട്ട് വരുമ്പോൾ ഈ സഭയുടെ വിശാലത ഇങ്ങനെ ആയിരുന്നില്ല. కొన్ని సంవత్సరాల క్రితం మొట్టమొదటిగా నేను వచ్చినప్పుడు ఈ సంఘం యొక్క విశాలత ఇలా లేదు. അന്ന് ഇവിടെ ഹാൾ ഇല്ലായിരുന്നു. అప్పుడు ఇక్కడ హాల్ లేదు, ജസ്റ്റ് തറ മാത്രം കെട്ടിയിട്ടുണ്ട്. కేవలం క్రింద మాత్రమే కట్టారు. എന്നാൽ కర్ത്താവ് ఈ సభയ്ക്ക് విശാലത అయితే ഒരുക്കി. ప్రభు ఈ సంఘానికి విశాలత కలుగజేశాడు. ഇവിടെ ഇരിക്കുന്ന പലരുടെയും ജോലി പോയവരുണ്ടായിരുന്നു. ఇక్కడ ఉన్న వారు చాలా మంది ఉద్యోగాన్ని కోల్పోయిన వారు ఉన్నారు. വിവാഹം നടക്കാത്തവരുണ്ടായിരുന്നു. వివాహము జరగని వారు ఉన్నారు. വഴികൾ അടഞ്ഞു പോയവരുണ്ടായിരുന്നു. మార్గములు కోల్పోయిన వారు ఉండేవారు. എനിക്ക് ചൂണ്ടിക്കാണിക്കാൻ ഇവിടെ പലരും ഇരിപ്പുണ്ട്. నేను వేలు పెట్టి చూపించడానికి ఆ విధంగా ఉన్నటువంటి వారు అనేక మంది అప్పుడు ఉండేవారు. ദൈവം നിങ്ങളുടെ ജീവിതത്തിൽ വരുത്തിയ വിശാലതകൾ అయితే దేవుడు నీ జీవితంలో గొప్ప విశాలతను కలుగజేశాడు. വിശ്വസിപ്പാൻ കഴിയുമോ? నీవు స్తుతించగలుగుతావా? കർത്താവ് തന്റെ കരം നീട്ടുകയാണ്. దేవుడు తన చెయ్యిని చాపుతున్నాడు. എന്തിനാ? നിന്റെ ഞെരുക്കത്ത് നിന്നെ വിശാല സ്ഥലത്താക്കുവാൻ. ఎందుకనగా ఇరుకులో విశాలత కలుగు చేయడానికి. 4 എന്തിനാണ് അവൻ കരം നീട്ടിയത്? నాలుగవదిగా ఎందుకు ఆయన చెయ్యి చాపుతున్నాడు? വാക്യം 28. 28వ వచనం. నా దీపము వెలిగించువాడవు నీవే, నా దేవుడైన యెహోవా ఆ. చీకటిని నాకు వెలుగుగా చేయును. 4 യേശു എന്തിനാ കരം നീട്ടിയത്? నాలుగవదిగా యేసయ్య ఎందుకు చెయ్యి చాపాడు? നിന്റെ ദീപത്തെ കത്തിപ്പാൻ, నీ దీపాన్ని వెలిగించడానికి, നിന്റെ അന്ധകാരത്തെ నీ പ്രകാശമാക്കാൻ, అంధకారాన్ని ప్రకాశింప చేయడానికి, നിന്റെ ദീപം കത്തിക്കപ്പെടാൻ വേണ്ടി. నీ దీపం మరలా వెలిగించబడటానికి. ആത്മീക പ്രകാശനമാണ്, ఆత్మీయ వెలుగు, ജീവൻ നിലനിൽക്കുന്ന അനുഭവമായി ദീപം കത്തുക എന്ന് ఈ പറഞ്ഞാൽ. దీపము వెలుగుట అనగా జీవము నిలబడుట, ప్రాణము నిలబడుట. ദാവീദിന്റെ ജീവനെ ഊതിക്കെടുത്താൻ പലരും ശ്രമിച്ചതാ. దావీదు యొక్క జీవితాన్ని ఊది ఆర్పివేయాలని చాలా మంది ప్రయత్నించారు. ഗോലിയാത്ത് ശ്രമിച്ചു. గొల్యాతు ప్రయత్నించాడు. ഒരിക്കൽ കരടിയും മറ്റൊരിക്കൽ സിംഹവും ശ്രമിച്ചു. ఒకానొక సమయంలో ఎలుగుబంటి సింహం ప్రయత్నించింది. പലരും അവന്റെ ദീപത്തെ കെടുത്താൻ അവന്റെ പുറകെ കൂടി. అనేక మంది అతని యొక్క దీపాన్ని ఆర్పివేయడానికి అతని
వెనుక వచ్చారు. പക്ഷേ ദാവീദിന്റെ ദീപത്തെ ദൈവം കത്തിച്ചു. అయితే దావీదు యొక్క దీపాన్ని దేవుడు మరలా వెలిగించాడు. 30 കടക്കുകയെന്ന് പിശാച് വാദിച്ച വിഷയങ്ങൾ. ఇదిగో 30 വർഷം ജീവിക്കത്തില്ലെന്ന് വാദിച്ചത്. 30 సంవత్సరాలు బ్రతుకరు అని వాదించిన శత్రువు. 50-60 വർഷം കടക്കത്തില്ലെന്ന് പിശാച് വാദിച്ച വിഷയങ്ങൾ. 50-60 సంవత్సరాలు బ్రతుకవు అని వాదించిన శత్రువు విషయాలు. പിശാചു നിന്റെ ആയുസ്സിനെ ഊതിക്കെടുത്താൻ നോക്കിയപ്പോൾ శత్రువు నీ ఆయుష్ను ఊది ఆర్పివేయాలని చూచినప్పుడు കർത്താവ് നിന്റെ ദീപത്തെ അണയാതെ കാത്തേക്കുക. ప్రభువు నీకు తెలియకుండానే నీ దీపాన్ని ఆయన కాస్తూ ఉన్నాడు. യഹോവ നിന്റെ ദീപത്തെ കത്തിക്കുന്നു. యెహోవా ఆయన దీపమును వెలిగించువాడు. അവൻ നിന്റെ അന്ധകാരത്തെ പ്രകാശമാക്കും. ఆయన నా చీకటిని వెలుగుగా చేయు దేవుడై ఉన్నాడు. ഹല്ലേലൂയ. హల్లెలూయా. യേശു തന്റെ കരം നീട്ടിയത് యేసయ్య తన చెయ్యి చాపింది നീ അണഞ്ഞു പോകാതെ ആളിക്കത്താനാ. ఇదిగో నీవు ఆరిపోవాలని కాదు గాని మరలా ఇంకా వెలగాలని. കത്തി നിൽക്കുന്ന വിളക്കിൽ കാറ്റടിക്കുമ്പോൾ അത് അണഞ്ഞു പോകാൻ സാധ്യതയുണ്ട്. వెలుగుతున్నటువంటి దీపం మీద గాలి వేస్తే అది ఆరిపోయే అవకాశం ఉంది. എന്നാൽ അണയാൻ കാറ്റടിക്കുമ്പോൾ നമ്മൾ കൈകൊണ്ട് ഇങ്ങനെ മറച്ചു പിടിക്കും. అయితే గాలి వీచినప్పుడు మనం చేతులతో ఆ దీపాన్ని ఈ విధంగా కాస్తాం. കാറ്റ് വന്ന് കെടുത്താതെ വണ്ണം കാറ്റിനെ കൈകൊണ്ട് നമ്മൾ തടഞ്ഞു വെക്കും. ఆ దీపము ఆరిపోకుండా చేతులతో ఆ గాలి నుండి ఆ దీపాన్ని కాపాడుతూ ఉంటాం. പ്രിയ സഹോദര, കർത്താവ് തടഞ്ഞു വെച്ചില്ലായിരുന്നെങ്കിൽ, ప్రియ సహోదరుడా, ఆ యొక్క దేవుడు నిన్ను ఆ విధంగా కాపాడకపోతే, പ്രിയ സഹോദരി കുഞ്ഞെ, കർത്താവ് നിന്റെ ആയുസ്സിന് നേരെ കടന്നു വന്ന കാറ്റുകളെ തടഞ്ഞില്ലായിരുന്നെങ്കിൽ, ప్రియ సహోదరి, ఇదిగో దేవుడు నీ ఆయుష్కు విరోధముగా వీచినటువంటి గాలిని ఆపకపోతే, 7-ാം മാസത്തിന്റെ ആദ്യ ഞായറാഴ്ച ആത്മാവിൽ ആരാധിക്കാൻ അടഞ്ഞു പോകാതെ ദൈവം നിന്നെ കത്തിച്ചത് കൊണ്ട് സ്തോത്രം പറഞ്ഞാട്ടെ. ఇదిగో 7వ నెలలో మొదటి ఆదివారం ప్రభువుని బిగ్గరగా ఆరాధించడానికి అలా ఆరిపోకుండా దేవుడు నిలబెట్టిన దాన్ని బట్టి 2 చేతులు పైకెత్తి దేవునికి స్తోత్రాలు చెల్లిద్దాం. ഹല്ലേലൂയ. హల్లెలూయా. Praise the Lord. హల్లెలూయా. 2 തവണയാണ് എന്റെ മുമ്പിൽ നിന്ന് മരണം കടന്നു പോയത്. 2 సార్లు నా ముందు మరణము తప్పిపోయింది. ഒരു നല്ല പൊക്കമുള്ള മരത്തിൽ നിന്ന് ഞാൻ താഴേക്ക് വീഴുകയാണ്. ఒక చాలా ఎత్తైన చెట్టు నుండి నేను క్రింద పడిపోయాను. മരത്തിൽ നിന്നും ഇങ്ങനെ താഴേക്ക് ఆ വീഴുകയാണ്. చెట్టు మీద నుండి ఇలా నేరుగా క్రింద పడ్డాను. സൈക്കിളിൽ സ്പീഡിൽ പോകുമ്പോൾ ചെവിയിലോട്ട് കാറ്റടിക്കുന്ന പോലെ ശബ്ദം എനിക്ക് കേൾക്കാം. ఆ యొక్క సైకిల్ మీద వెళ్తున్నప్పుడు ఇలా చెవిలో నుంచి గాలి వెళ్తున్న శబ్దాన్ని నేను వినగలను. മരത്തിന്റെ താഴെ നിൽക്കുന്ന ഒരു കമ്പിൽ നെഞ്ചു തട്ടി ഞാൻ തിരിഞ്ഞു കറങ്ങി. ఎందుకంటే అలా అంత పై నుండి క్రింద ఉన్నటువంటి ఒక చెట్టు మీద పడి మరలా క్రిందికి పడిపోయాను. തൊട്ടു താഴെ ഒരു കിണറാണ്. దాని క్రిందే ఇంకొక బావి ఉంది. ആ കിണറിന്റെ സൈഡിൽ ഞാൻ തട്ടിയിട്ട് ഞാൻ കരയിലോട്ട് വീണു. ఆ బావి ఒడ్డున ఆ వరకు తగిలి మరలా నేను బయటికి పడ్డాను. എന്റെ അകത്തുനിന്ന് എന്റെ ജീവൻ പോയതായി എനിക്ക് തോന്നുകയാ. నాకు అనిపిస్తూ ఉంది నాలో నుండి నా ప్రాణం బయటికి వెళ్ళిపోతూ ఉంది అని. എനിക്കറിയില്ല എന്താ സംഭവിച്ചതെന്ന്. అక్కడ ఏమి జరిగిందో నాకు ఏమీ కూడా గుర్తులేదు. ഞാൻ ഇങ്ങനെ എന്നെ തന്നെ കാണുന്നുണ്ട് ഞാൻ കിടക്കുന്നത്. నేను అలా పడుకున్నట్టుగా నాకు నేనుగానే చూస్తూ ఉన్నాను. ഞാൻ മരിച്ചുപോയെന്നും പറയുമൊന്നുമല്ല. నేను చనిపోయాను అని ఏమి చెప్పలేను. പക്ഷെ ഞാൻ കാണുന്നു ഞാൻ താഴെ കിടക്കുന്നത്. అయితే నేను నేల మీద పడిపోవడం నేను చూస్తూ ఉన్నాను. പെട്ടെന്ന് ഒച്ച കേട്ട് ഒരു സ്ത്രീ ഓടി ഇറങ്ങി വന്നു. వెంటనే ఆ యొక్క శబ్దం విని ఒక స్త్రీ పరిగెత్తుకుని వచ్చింది. ആരെയും കാണുന്നില്ല, ఎవరు కనపడటం లేదు. ഞാൻ ശബ്ദമില്ലാതെ താഴെ കിടപ്പുണ്ട്. ఇదిగో శబ్దములు లేకుండా నేను అక్కడ పడుకుని ఉన్నాను. അവരെന്നെ എടുത്ത് മെല്ലെ കൊടയാൻ തുടങ്ങി. ఆమె నన్ను తీసుకొని గట్టిగా ఊపడం ప్రారంభించింది. പെട്ടെന്ന് ഞാൻ కన్ను തുറന്നു. వెంటనే నేను కళ్ళు తెరిచాను. എന്റെ കണ്ണിലൂടെ ഞാൻ കാണാൻ തുടങ്ങി. అప్పుడు నేను నా కళ్ళతో చూడటం మొదలు పెట్టాను. എന്നെ വാരി എടുത്തുകൊണ്ട് ഹോസ്പിറ്റലിൽ കൊണ്ടുപോയി. ఇదిగో నన్ను తీసుకొని హాస్పిటల్కి తీసుకువెళ్లారు. എന്റെ വീട്ടിലെ ആൾക്കാരെല്ലാം കൂടുക. నా ఇంటిలో ఉన్న వారందరూ కూడా వచ్చారు. ജോമോൻ മരിച്ചുപോയി. జోమోన్ చనిపోయాడు. അറ്റ്ലീസ്റ്റ് ദേഹത്തെല്ലാം ഒടിവുണ്ടായിട്ടുണ്ട്. ఎందుకంటే అతని యొక్క దేహమంతా కూడా గాయాలు ఎముకలు విరిగిపోయాయి అన్నారు. പ്ലാസ്റ്റർ ഓഫ് പാരിസത്തിൽ പൊതിഞ്ഞു ഞാൻ വരുന്നതും കാത്ത് എന്റെ വീട്ടിൽ ആൾക്കാർ കൂടി നിൽക്കുക. ప్లాస్టర్ ఆఫ్ పారిస్ అంతా చుట్టుకుని కట్లు కట్టుకుని నేను వస్తానని ఇంటి వారు ఎదురు చూస్తూ ఉన్నారు. പക്ഷെ ഒരസ്ഥി പോലും ഒടിയാതെ കർത്താവ് എന്നെ അന്ന് വൈകിട്ട് വീട്ടിൽ കൊണ്ടുവന്നു. అయితే ఒక్క ఎముక కూడా విరగకుండా దేవుడు ఆ రాత్రి నన్ను ఇంటికి తీసుకొని వచ్చాడు. എന്തുകൊണ്ട് കൊണ്ടുവന്നു? ఇదిగో ఏమి అనిపిస్తుంది మీకు? 2022 7-ാം മാസത്തിന്റെ 3-ാം തീയതി പകൽ നിങ്ങളുടെ മുമ്പിൽ നിന്ന് സംസാരിക്കുവാൻ വേണ്ടി. ఇదిగో దేని కొరకు దేవుడు నన్ను కాపాడాడో తెలుసా? 2022 7వ నెల మొదటి ఆదివారం
మీ ముందు ఇక్కడ నిలవబడి దేవుని వాక్యాన్ని ప్రకటించడానికి വീൽ ചെയറിന്റെയും സ്ട്രെച്ചറിന്റെയും സഹായം കൂടാതെ നിങ്ങളോട് ഈ വചനം വിളിച്ചു പറയുവാൻ വേണ്ടി వీల్ చైర్ స్ట్రెచ్చర్ సహాయము లేకుండా నిలవబడి మీతో దేవుని యొక్క వాక్యాన్ని బలముగా ప్రకటించడానికి ഊതിക്കെടുത്താൻ ശത്രു നോക്കിയതാ. ఊది ఆర్పాలని శత్రువు ప్రయత్నించాడు. ആളി കത്തിക്കാൻ ദൈവത്തിന് പ്രസാദം തോന്നി. ఇంకా నువ్వు వెలిగించాలని దేవునికి ఇష్టం అనిపించింది. శబ్దాలు చప్పట్లు కొడుతూ బిగ్గరగా ప్రభువుని మహిమపరుద్దాం. హల్లెలూయా, హల్లెలూయా. బిగ్గరగా ప్రభువుని మహిమపరుద్దాం. చప్పట్లు కొడుతూ బిగ్గరగా ప్రభువుని మహిమపరుద్దాం. Glory, hallelujah, హల్లెలూయా, హల్లెలూయా, hallelujah. హల్లెలూయా, హల్లెలూయా. స్తోత్రం. എന്തിനാ കർത്താവ് തന്റെ കൈ നീട്ടിയത്? దేవుడు ఎందుకు తన చెయ్యిని చాపాడు? നിങ്ങൾ മറന്നു പോകാതിരിക്കാൻ ഒന്നും കൂടെ ഓർഡർ വരാം. మీరు మరలా మర్చిపోకుండా మరి ఒకసారి ఆ చెప్పినవన్నీ ఆర్డర్ లో చెప్తాను. വാക്യം 16. 16వ వచనం. എന്നെ പിടിച്ച് പെരുവെള്ളത്തിൽ നിന്ന് കയറ്റാൻ. జలరాశులలో నుండి నన్ను తీయడానికి. വാക്യം 17. 17వ వచనం రెండవ పాయింట్. രണ്ട് ബലമുള്ള ശത്രുവിന്റെ കയ്യിൽ നിന്ന് എന്നെ വിടുവിപ്പാൻ. రెండవది బలిష్ఠులకు నా పగవారి చేతిలో నుండి విడిపించడానికి ఆయన చేయి చాపాడు. മൂന്നാമത്തത് വാക്യം 19. మూడవదిగా 19వ వచనం. എന്നെ വിശാലതയിൽ നിർത്തുവാൻ. నన్ను విశాల స్థలమునకు నడిపించుటకు. നാലാമത്തത് വാക്യം 28. నాలుగవది 28వ వచనం. എന്റെ ദ്വീപത്തെ കത്തിപ്പാൻ. నా దీపమును వెలిగించుటకు ఆయన എന്റെ చేయి చాపాడు. അന്ധകാരത്തെ പ്രകാശമാക്കുവാൻ. నా యొక్క చీకటిని వెలుగుగా చేయుటకు. 5. ఐదవది, എന്തിനാ ദൈവം എന്നെ ആമേ കൈ നീട്ടി പിടിച്ചത്? దేవుడు ఎందుకు నా వైపు ఆయన చేయి చాపాడు? വാക്യം 33. 33వ వచనం. ఆయన నా కాళ్లను ఆ, జింక కాళ్ళవలే చేయుచున్నాడు. ఆ, ఎత్తైన స్థలము మీద నన్ను నిలుపుచున్నాడు. ఆ, నా చేతులకు యుద్ధము చేయ నేర్పువాడు ఆయనే. ఆ. నా బాహువులు ఇత్తడి విల్లును വാക്യം 33 മാത്രം മതി. 33 చాలండి. എന്നെ ഗിരികളിൽ മേൽ നിൽക്കുമാറാക്കാൻ. ఎత్తైన స్థలముల మీద నన్ను నిలుపుచున్నాడు. 16 വാക്യത്തിൽ ഞാൻ വലിയ ചേറ്റ് കണ്ടെത്തി കിടക്കുകയായിരുന്നു. 16వ వచనంలో మనం చూసినట్లయితే నేను మహా జలరాశులలో, ఇంకా 15వ వచనంలో అడుగు భాగములలో నేనున్నాను. പക്ഷെ 33 വാക്യമായപ്പോൾ എന്റെ കാലുകളെ മാൻപേട കാലുകൾക്ക് തുല്യമാക്കി എന്നെ ഗിരികളിൽ മേൽ അവൻ നിൽക്കുമാറാക്കി. 33వ వచనంలోనికి వచ్చేసరికి ఆయన నా కాళ్ళు జింక కాళ్ళ వలె చేసి ఎత్తైన స్థలముల మీద ఆయన నన్ను నిలుపుచున్నాడు. അവൻ എന്റെ വലങ്കരം പിടിച്ചത് എന്നെ ഉയരത്തിൽ നിർത്തുവാൻ വേണ്ടി. ఆయన నా కుడి చేయి పట్టుకుంది నన్ను ఉన్నత స్థలముల మీద నిలవబెట్టడానికి. നീ ഉയർന്നത് നിന്റെ പഠിത്തം കൊണ്ടല്ല, నీవు అభివృద్ధి చెందింది నీ చదువు వల్ల కాదు, നല്ല ട്യൂഷന് പോയത് കൊണ്ടല്ല, మంచి ట్యూషన్స్ కు వెళ్ళినందువల్ల కాదు, നല്ല വീട്ടിൽ జനിച്ചത് കൊണ്ടല്ല, మరలా తిరిగి జన్మించినందువల్ల కాదు, നല്ല ഫുഡ് കഴിച്ചത് കൊണ്ടല്ല, మంచి ఆహారము తిన్నందువల్ల కాదు, നല്ല కోచింగ్ കിട്ടിയത് കൊണ്ടല്ല, మంచిగా కాన్సన్ట్రేటెడ్ చేసినందువల్ల కాదు. തമ്പുരാൻ വലങ്കരം പിടിച്ചു നിന്നെ ഗിരികളിൽ നിർത്തിയേക്കുക. దేవుడు నీ చెయ్యి పట్టి నిన్ను ఉన్నత స్థలముల మీద నిలిపాడు గనుకనే. ഹല്ലേലൂയ, హల్లెలూయా, പ്രൈസ് ദി ലോർഡ്. హల్లెలూయా. എനിക്കൊരു സുഹൃത്തുണ്ട്, నాకు స్నేహితుడు ఉన్నాడు. ജസ്റ്റ് ബികോം പാസ്. చాలా కేవలం బీకాం పాస్ అయ్యాడు. 50-55% മാർക്കിൽ ജസ്റ്റ് ബികോം പാസ്. కేవలం 50-55 మార్కులతో బీకాం పాస్ అయ్యాడు. അദ്ദേഹം ഒരു ദിവസം എൻ്റെ അടുത്ത് വന്ന് പ്രാർത്ഥിക്കാൻ വേണ്ടി നിന്നു. ఒకనొక దినాన అతను నా దగ్గరికి ప్రార్థన చేయించుకోవడానికి వచ్చాడు. ഒരു పഴയ കാറ്, ఒక പഴയ കാറ്, పాత కారు. ആ കാറിൽ പുള്ളി ഇങ്ങനെ ഹോട്ടലിലോട്ടൊക്കെ ഉള്ള സാധനങ്ങളിലൊക്കെ ഇങ്ങനെ സപ്ലൈ ചെയ്തുകൊണ്ടിരിക്കുക. ఆ యొక్క కారులో హోటల్ కి సంబంధించిన వస్తువులని సప్లై చేస్తూ ఉంటాడు. പാസ്റ്റർ ഒന്ന് എനിക്ക് വേണ്ടി പ്രാർത്ഥിക്കാമോ? పాస్టర్ గారు నా కొరకు ప్రార్థిస్తారా? കാറിനടുത്ത് പാർക്ക് ചെയ്തു, కారు అక్కడ పార్క్ చేశాడు, ഗ്ലാസ് ഒക്കെ താത്തിട്ടു. గ్లాసు కిందకి దించాడు. കാരണം വണ്ടിയുടെ AC ഇട്ടാലും ഭയങ്കര സ്മെല്ലാണ് ആ കാറിനകത്ത്. ఆ కారులో ఏసీ పెడితే ఆ లోపల చాలా భయంకరమైన వాసన వస్తుంది. ഞങ്ങൾ പ്രാർത്ഥിക്കാൻ തുടങ്ങി. అయితే నేను ప్రార్థన చేయడం ప్రారంభించాను. തന്റെ CV, തന്റെ ബയോഡേറ്റ താൻ വിദേശത്തേക്ക് അയച്ചു കൊടുക്കാൻ വേണ്ടി ഞങ്ങൾ പ്രാർത്ഥിച്ചു, അവിടെ അയച്ചു കൊടുത്തു. తన యొక్క బయోడేటా సివిని విదేశాలకు పంపించడానికి అక్కడ మేము ప్రార్థన చేశాం. പ്രിയപ്പെട്ടവരെ, ദൈവം തനിക്ക് ആ ജോലി കൊടുത്തു. ప్రియమైన వారలారా, దేవుడు తనకి ఆ ఉద్యోగాన్ని ఇప్పించాడు. ലക്ഷങ്ങൾ സാലറി അദ്ദേഹം ഓരോ മാസവും വാങ്ങിക്കുക. నెలకి లక్షల రూపాయల జీతాన్ని అతడు పొందుకుంటున్నాడు. ഇന്ന് അദ്ദേഹത്തിന് ഏറ്റവും ഉന്നതമായ ഭൗതിക നിലവാരമുണ്ട്. ఇప్పుడు అతన్ని చూసినట్లయితే అన్నిటికంటే భౌతికమైన ఉన్నతమైన స్థాయి అతనికి ఉంది. അതിലുപരി അദ്ദേഹം ആത്മീകത്തിൽ നല്ല ശക്തനായി മാറി. దానికంటే పైగా ఆత్మీయముగా ఎంతో శక్తివంతమైన వాడిగా అతడు ఉన్నాడు. പിന്നീട് അദ്ദേഹം ഏറ്റവും വില കൂടിയ ഒരു കാർ വാങ്ങിച്ചു. దాని తరువాత
తరువాత అత్యంత విలువైన కారును కొన్నాడు. ഞാൻ ഷോറൂമിൽ പോയി പ്രാർത്ഥിച്ച് ഞാനാണ് ആ കാർ ഇറക്കിയത്. నేను షోరూమ్ కు వెళ్ళి ప్రార్థన చేసి ఆ కార్ని నేనే బయటకు తీసుకుని వచ్చాను. ഒരു മോശം കാറിനകത്തിരുന്ന് പ്രാർത്ഥിച്ച ഞങ്ങൾ ഈ CV അയച്ചു കൊടുക്കുന്നത്. ఇదిగో ఒక పాత కారులో ఉండి మేము ఈ బయోడేటాను పంపించాం. ഇന്ന് ഏറ്റവും വിലയുള്ള ഒരു കാറ് അദ്ദേഹത്തിന് വേണ്ടി പ്രാർത്ഥിച്ച് ഷോറൂം ഞാൻ പുറത്തേക്ക് ഇറക്കുക. ఇదిగో ఇప్పుడు అత్యంత విలువైనటువంటి కారు అతని కొరకు ప్రార్థించి షోరూమ్ లో నుండి బయటికి నేను తీసుకుని వచ్చాను. അദ്ദേഹം ഒരു ചെറിയ വീട്ടിലാണ് താമസിച്ചുകൊണ്ടിരുന്നത്. అతడు అప్పుడు చిన్న ఇంటిలో నివాసం ఉండేవాడు. അദ്ദേഹത്തിന്റെ ഇപ്പോഴത്തെ വീടിന് 1,40,00,000 രൂപ വിലയുണ്ട്. ఇప్పుడు అతని యొక్క ఇంటి విలువ 1,40,00,000 రూపాయలు. ഇന്റീരിയർ തന്നെ ഏതാണ്ട് 40 ലക്ഷത്തോളം ആയിട്ടുണ്ട്. దాదాపుగా లోపల ఇంటీరియర్స్ 40 లక్షల రూపాయల విలువ ఉంటుంది. ഞാൻ ആ വീട്ടിൽ ചെന്നപ്പോൾ ഞാൻ ചോദിച്ചു, അച്ഛാ ഇത് കണ്ടിട്ട് ഹോട്ടലിലെ റൂം പോലെ തോന്നല്ലോ, സൂട്ട് റൂം പോലെ തോന്നല്ലോ. నేను వెళ్ళగానే లోపలికి వెళ్ళాను. ఇదిగో బ్రదర్, ఈ యొక్క ఇల్లు లోపల సూట్ రూమ్ లా ఉంది, లగ్జరీ రూమ్ లా ఉంది అని చెప్పాను. പുള്ളി പറഞ്ഞു പാസ്റ്റർമാർക്ക് വന്ന് താമസിക്കാൻ വേണ്ടിയാ. అప్పుడు అతడు అన్నాడు, ఇది పాస్టర్ గారులకి నివాసం ఉండడానికి అని చెప్పాడు. അദ്ദേഹം 2 തവണ എന്നെ വിസയും ടിക്കറ്റും എടുത്ത് എന്നെ വിദേശത്ത് കൊണ്ടുപോയി. 2 సార్లు ఆయన నాకు వీసా ప్రొవైడ్ చేసి టికెట్ తీసి విదేశాలకు నన్ను ఆహ్వానించాడు. പുള്ളി പറഞ്ഞൊരു വാക്ക് എന്നോടുണ്ട്. అతడు చెప్పిన ఒక మాట ఉంది, എന്റെ കീഴെ ജോലി ചെയ്യുന്ന ആളുകൾ മദ്രാസ് IIT നിന്നൊക്കെ പഠിച്ചിറങ്ങിയ മിടുക്കരാകുന്ന ആളുകളാ. ఇదిగో నా క్రింద పని చేసే వారు ఎవరో తెలుసా? మెడ్రాస్ IIT లో టాప్ ర్యాంక్ లో పాస్ అయిన వారు నా కింద పని చేస్తున్నారని చెప్పాడు. ഞാൻ ജസ്റ്റ് ബികോമേ ഉള്ളൂ. నేను జస్ట్ బీకామ్ మాత్రమే. എനിക്ക് ഓട്ടോറിക്ഷ പോകുന്ന പോലെ പോകണം പാസ്റ്ററെ, ദിവസം ഒരു 4-5 തവണ ഹെലികോപ്റ്റർ. ఇదిగో నేను ఆటోలో వెళ్ళినట్లుగా 4-5 సార్లు నేను విమానంలో తిరగాల్సి వస్తుంది అని నాతో చెప్పాడు. ആ ഒരു ദിവസം തന്നെ 2-3 തവണ ഹെലികോപ്റ്റർ അങ്ങോട്ട് പോകണം ഇങ്ങോട്ട് വരണം. ఈ యొక్క 2-3 సార్లు ఆటోలో తిరిగినట్లుగా హెలికాప్టర్ లో ఇటు అటు తిరగాల్సి వస్తుందని చెప్పాడు. ഞാനിത് പറഞ്ഞ ഒറ്റ ഉദ്ദേശം കൊണ്ടാ. దీన్ని ఎందుకు చెప్తున్నానంటే ఒకే ఒక ఉద్దేశంతో, നിന്നെ പെരുവെള്ളത്തിൽ നിന്ന് വലിച്ചെടുത്തിട്ട് నిన్ను జలరాశులలో నుండి తీసి നിന്റെ കൂട്ടുകാര് കാണുക, నీ యొక్క సహోదరుల ముందే, നിന്നേക്കാൾ പഠിത്തമുള്ളവര് കാണുക, నీకంటే బాగా ఉన్నతమైన చదువు ఉన్న వారి ముందే, നീ തീർന്നു പോയെന്ന് പറഞ്ഞവർ കാണുക, నీవు పడిపోయావు అన్న వారి ముందే അവൻ നിന്നെ ഗിരികളിൽ മേൽ നിൽക്കുമാറാക്കുന്ന ദൈവമാണ്. ఆయన నిన్ను ఉన్నత స్థలముల మీద నిలవబెట్టేటువంటి దేవుడై ఉన్నాడు. ഒന്ന് വിശ്വാസത്തോടെ ഹല്ലേലൂയ പറഞ്ഞാൽ, విశ్వాసంతో బిగ్గరగా హల్లెలూయా చెప్దాం. ഓ ദൈവം എന്റെ നിലകൾക്ക് മാറ്റം വരുത്താൻ പോവുകയാ. దేవుడు మన యొక్క స్థితిలకు మార్పు కలుగు చేయబోతున్నాడు. എന്റെ കുടുംബത്തിന് മാറ്റം വരുത്താൻ మన പോവാ. కుటుంబమునకు దేవుడు మార్పు కలుగు చేయబోతున్నాడు. ജസ്റ്റ് പാസ്സായ എന്റെ തലമുറയെ ഉന്നതമായ നന്മയിൽ ദൈവം കൊണ്ടുപോയി നിർത്താൻ പോവുകയാ. కేవలము పాస్ అయిన నీ సంతానాన్ని దేవుడు ఉన్నత స్థలముల మీద నిలవబెట్టబోతున్నాడు. ആ കരമടിച്ച് ഒരുമിച്ച് చప్పట్లు కొడుతూ నమ్మిన వారు బిగ్గరగా ప్రభుని మహిమపరుద్దాం. హల్లెలూయా, హల్లెలూయా, హల్లెలూయా. స్తోత్రం, స్తోత్రం. എന്നെ ഗിരികളിൽ മേൽ നിൽക്കുമാറാക്കി. నన్ను పర్వతముల మీద నిలవబెట్టాడు. 6 వచనం 34 పాయింట్ 34వ వచనం. അവൻ എന്റെ കൈകൾക്ക് യുദ്ധാഭ്യാസം വരുത്തും. ఆయన నా చేతులకు యుద్ధము నేర్పువాడు. എന്റെ ഭുജങ്ങൾ താമരചാപം കുലയ്ക്കുന്നു. నా బాహువులు ఇత్తడి విల్లును ఎక్కుపెట్టును. എന്തിനാ അവൻ കൈ നീട്ടിയത്? దేవుడు మరలా ఎందుకు చేయి చాపాడు? നിന്റെ കൈകൾക്ക് യുദ്ധാഭ്യാസം വരുത്താൻ. నీ చేతులకు యుద్ధ అభ్యాసము నేర్పడానికి. നിന്റെ കരങ്ങൾ താമരചാപം കുലയ്ക്കുവാൻ. నీ యొక్క చేతులు ఇత్తడి విల్లును ఎక్కుపెట్టడానికి. നീ കൈവെക്കുമ്പോ പൈശാചിക ബന്ധനങ്ങൾ അഴിഞ്ഞിളകി മാറിപ്പോകും. నీవు చేతులుంచినప్పుడు సాతాను బంధకాలు తెంపబడతాయి. നീ തൊട്ടു ചൂണ്ടി പ്രാർത്ഥിക്കുമ്പോ രോഗികൾ സൗഖ്യമാകും. నీవు వేలు పెట్టి ప్రార్థించినప్పుడు రోగులు స్వస్థత నొందుతారు. ക്ഷീണിച്ചിരിക്കുന്നവർക്ക് നീ വലങ്കരം കൊടുത്തവരെ കൃപയിൽ ബലപ്പെടുത്തും. బలహీనపడిన వారికి నీ కుడి చేయి ఇచ్చి వారిని నీవు లేవనెత్తుతావు. സുന്ദരമെന്ന ഗോപുരത്തിന്റെ വാതിക്കൽ അമ്മയുടെ ഗർഭം മുതൽ മുടന്തനായവരിരുന്നുകൊണ്ട് ഭിക്ഷയാചിക്കുകയാണ്. ఇదిగో శృంగారమైనటువంటి దేవాలయమునొద్ద ద్వారమునొద్ద ఇదిగో పుట్టినప్పటి నుండి కురింటివాడిగా ఉన్నటువంటి ఒక వ్యక్తి భిక్షమెత్తుకుంటున్నాడు. എല്ലാവരും വരും, ഇവൻ കൈ കാണിക്കും. అందరూ వచ్చేటప్పుడు అతడు చెయ్యి చాచి అడుగుతాడు. വെള്ളി പൊന്നാണയങ്ങൾ എന്തെങ്കിലും ആരെങ്കിലും കൊടുത്തിട്ട് പോകും. ఎవరైనా బంగారు నాణాలు వెండి నాణాలు ఇచ్చి వారు వెళ్ళిపోతూ ఉంటారు. നോക്കിയപ്പോ ദാണ്ട്രാ ജുബ്ബ ഇട്ടൊരാൾ ഇങ്ങോട്ട് വരുന്നു. అయితే అలా చూస్తున్నప్పుడు ఒక వ్యక్తి ఇలా జూబా వేసుకుని కుర్తా పైజామా వేసుకుని వస్తున్నాడు. നോക്കിയപ്പോ ദാണ്ട്രാ കണ്ണാടി വെച്ചോണ്ട് വേറൊരാൾ ഇങ്ങോട്ട് വരുന്നു. ఇక్కడ తరువాత చూస్తే స్పెక్ట్స్ పెట్టుకుని ఒక వ్యక్తి వస్తున్నాడు. എന്തേലും കിട്ടുമെന്നോർത്ത് ഞങ്ങളുടെ നേരെയും കൈ നീട്ടി. ఏదైనా దొరుకుతుందేమో అని మా వైపు అతడు చేయి చాపాడు. കണ്ടാ വല്ല കുഴപ്പം പറയുവോ? మాకేమైనా లోపం ఉందని
ఎవరైనా అంటారా? 6 అടി 100 കിലോ തൂക്കത്ത് നിൽക്കുകയല്ലേ. 6 అడుగులు 100 కేజీల బరువు ఉన్నాం. അതുകൊണ്ട് വെല്ലവും കിട്ടുന്നത് കൈ കാണിച്ചെന്ന്. కనుక ఏమి దొరుకుతుందో అని చేయి చాచాడు. ഉടനെ പത്രോസ് പറഞ്ഞ്, వెంటనే పేతురు అంటున్నాడు, വെള്ളിയും പൊന്നും ഞങ്ങൾക്കില്ല. వెండి బంగారములు మా యొద్ద లేవు. ഇത്രയും ദാരിദ്ര്യം പിടിച്ചവരായിരുന്നോ? ఇదిగో ఇంత దరిద్రం మీరు ఉన్నారా అని అనుకున్నాడు. കാറെ വന്നപ്പോ ഞങ്ങൾ ഓർത്ത് കാശുള്ളവരായിരിക്കും. ఆ కారులో వస్తే మీరు అనుకోవచ్చు మేము బాగా డబ్బున్న వారు అనుకోవచ్చు. പൊക്കവും വലിപ്പവും കണ്ടപ്പോ ഞങ്ങൾ ഓർത്ത് കാശ് തരുമായിരിക്കും. ఆ హైట్ వెయిట్ చూసినప్పుడు బాగా డబ్బున్నవారని మీరు అనుకోవచ్చు. പത്രോസ് പറയാ എല്ലാം ലോണാ. పేతురు అంటున్నాడు అన్ని లోనే, എല്ലാം EMI അടച്ചോണ്ടിരിക്കുന്നത്. అన్ని ఈఎంఐలు కడుతున్నాం. വെള്ളിയും പൊന്നും ഞങ്ങൾക്കില്ലെന്ന്. వెండి బంగారములు మా యొద్ద లేవు. അപ്പൊ ഞങ്ങള് പോട്ടെന്ന് പറഞ്ഞ് പോയില്ല. కనుక మేము వెళ్ళమంటే వెళ్ళలేకపోతున్నాం. ഞങ്ങൾക്ക് കാശില്ലെന്നേ ഉള്ളൂ. మాకు కేవలం డబ్బు లేదంతే, വലിയ വീടില്ലെന്നേ ഉള്ളൂ, పెద్ద ఇల్లు లేదంతే, നല്ല ఆహారമില്ലെന്നേ ഉള്ളൂ, మంచి ఆహారము లేదంతే. ഞങ്ങളുടെ പക്ക ചിലതുണ്ട്. అయితే మా వైపున మా పక్షమున ఒకటి ఉంది, ഞങ്ങളുടെ പക്ക ചിലതുണ്ട്. మా ప్రక్కన కొన్ని ఉన్నాయి. നസ്രയനായ യേശുവിന്റെ നാമത്തിൽ നടക്ക. నజరేయుడైన యేసు నామములో నడువు. അധികാരമുള്ള യേശുവിന്റെ നാമം, అధికారము గల యేసు నామం. താമര ശാപം കുലയ്ക്കുമ്പോൾ നിന്റെ അധരത്തിൽ നിന്ന് വരുന്ന വാക്കുകൾ വ്യക്തികൾക്ക് സൗഖ്യമായി മാറുകയാണ്. ఎత్తడి విల్లు ఎక్కుపెట్టి నీ నోటిలో నుండి మాటలు పలికినప్పుడు నీ ఎదుట ఉన్న వ్యక్తులలో గొప్ప విడుదల కలుగుతుంది. ഓ വിശ്വാസത്തോടെ കർത്താവിനെ മഹത്വപ്പെടുത്തിയാട്ടെ. విశ్వాసంతో ప్రభుని మహిమపరుద్దాం. പ്രിയ കുഞ്ഞേ, హల్లెలూయా. നിന്റെ വലിപ്പവും പൊക്കവും അല്ല ഇവിടുത്തെ വിഷയം. నీకున్నటువంటి హైట్ వెయిట్ కాదు ఇక్కడ ఉన్న సమస్య. നിന്റെ വായിൽ നിന്ന് വരുന്ന അധികാരത്തിന്റെ నీ വാക്കുകൾ, నోటిలో నుండి వచ్చేటువంటి అధికారపు మాటలే, നീ പറയുന്ന വചനത്തിന്റെ ആഴങ്ങൾ, నీవు చెప్తున్నటువంటి వాక్యం యొక్క లోతైనటువంటి మాటలు, അത് കേട്ട് അനേകർ ആശ്ചര്യം കൂടുവാനിടയായി തീരും. ఆ మాటలు విని అనేక మంది ఆశ్చర్యపడతారు. ഹല്ലേലൂയ, హల్లెలూయా. ഹല്ലേലൂയ, ഹല്ലേലൂയ. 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 അവൻ എന്റെ കരങ്ങൾക്ക് യുദ്ധാഭ്യാസം തരുന്നു. ఆయన నా చేతులకు యుద్ధము చేయ నేర్పువాడై ఉన్నాడు. അവ എന്റെ വിരലുകൾ താമ്രശാപം കുലയ്ക്കുന്നു. ఇదిగో నా బాహువులు ఇత్తడి విల్లు ఎక్కుపెట్టును. എന്തിനാ കർത്താവ് കൈ നീട്ടിയത്? దేవుడు ఎందుకు చేయి చాపాడు? നിന്നെ അഭ്യസിപ്പിക്കാനാ. నీకు యుద్ధాభ్యాసము నేర్పించడానికి. 7ാമത്തെ ലാസ്റ്റ് പോയിന്റ്, చివరి పాయింట్ 7వది, വാക്യം 35 അവസാന ഭാഗം. 35వ వచనం చివరి భాగం. നിന്റെ വലങ്കൈ എന്നെ താങ്ങി, నీ కుడి చెయ్యి నన్ను ఆదుకొనెను, നിന്റെ സൗമ്യത എന്നെ വലിയവനാക്കി. నీ సాత్వికము నన్ను గొప్ప చేసెను. നിന്റെ വലങ്കൈ എന്നെ താങ്ങി, నీ కుడి చెయ్యి నన్ను ఆదుకొనెను, നിന്റെ സൗമ്യത എന്നെ నీ വലിയവനാക്കി. సాత్వికము నన్ను గొప్ప చేసెను. 7 7 എന്തിന് കർത്താവ് കൈ നീട്ടി? దేవుడు ఎందుకు చేయి చాపాడు? എന്നെ വലിയവനാക്കാൻ, నన్ను గొప్పవానిగా എന്നെ చేయడానికి, വലിയവനാക്കാൻ, నన్ను గొప్పవానిగా చేయడానికి, എന്നെ വലിയവളാക്കാൻ. నన్ను గొప్ప స్త్రీగా చేయడానికి. ഞാൻ എങ്ങനെ വലിയവനായത്? నేను ఏ విధంగా గొప్పవాడినయ్యాను? വലിയ വീട്ടിൽ ജനിച്ചത് കൊണ്ടല്ല, గొప్ప ఇంటిలో పుట్టినందువల్ల కాదు, അക്ഷര കുംഭാരങ്ങളുടെ ഡിഗ്രി പ്രാപിച്ചത് കൊണ്ടല്ല, లేకపోతే బాగా ఎక్కువ ఉన్నతమైన డిగ్రీలు పొందినందువల్ల కాదు. നിന്റെ സൗമ്യത, నీ సాత్వికము, നിന്റെ సౌമ്യത నీ సాత్వికము ഞാൻ വലിയവനായി. నన్ను గొప్ప చేసింది. ഒരു ത്രാസിന്റെ ഒരു വശം താഴുമ്പോൾ മറ്റേ വശം ഉയരും. ఒక త్రాసు యొక్క ఒక వైపు క్రిందకి దిగినప్పుడు మరి ఒక భాగం పైకి లేస్తుంది. ഏതെങ്കിലും ഒരു വശം താണെങ്കിലേ മറുവശം ഉയരത്തുള്ളൂ. അതങ്ങനെ ഒരു സത്യമാണ്. ఆ త్రాసులో ఒక భాగము క్రిందికి వెళ్ళినప్పుడే మరి ఒక భాగం పైకి లేస్తుంది. అది సత్యం. പാപത്തിന്റെ ഭാരം പേറി ഞാൻ താണിരിക്കുകയാ. పాపం అనేటువంటి భారముతో నేను క్రిందికి దిగిపోయాను. കടഭാരം പേറി ഞാൻ താണിരിക്കുകയാ. అప్పుల భారముతో నేను క్రిందికి దిగిపోయాను. രോഗപീഠ ഭാരങ്ങളെ ഞാൻ താണിരിക്കുകയാ. వ్యాధి బాధలతో నేను కృంగిపోయాను. എനിക്ക് ഉയരാൻ ആഗ്രഹമുണ്ട്, నేను లేవాలని ఆశ ఉంది, എനിക്ക് ഉയരാൻ താല്പര്യമുണ്ട്, నాకు లేవాలని ఉద్దేశం ఉంది. പക്ഷെ എനിക്ക് ഉയരാൻ കഴിയുന്നില്ല. అయితే నేను లేవలేకపోతున్నాను. ഇതാ ഒരുവൻ എന്റെ ഭാരം എടുക്കുന്നു. అయితే ఒక వ్యక్తి వచ్చి నా భారాన్ని తీశాడు, എന്റെ രോഗം నా വഹിക്കുന്നു, రోగాన్ని భరించాడు, എന്റെ ശാപം ഇങ്ങെടുക്കുന്നു. నా యొక్క శాపాన్ని తీసుకున్నాడు. ക്രൂശിൽ അവന്റെ സൗമ്യത താണപ്പോൾ, సిలువలో ఆయన సాత్వికము నేను చూచినప్పుడు, അവൻ താണപ്പോൾ, ఆయన తన్ను తాను తగ్గించుకున్నప్పుడు ഞാൻ മാന്യതയുടെ ഉയരങ്ങളിലേക്ക് ഉയർത്തപ്പെടുകയാണ്. నేను ఘనమైనటువంటి స్థాయిలోనికి హెచ్చింపబడ్డాను. ഈ തിരുമേശ എന്താ ചൂണ്ടിക്കാണിക്കുന്നത്? ఈ ప్రభు వల్ల ఏమి సూచిస్తూ ఉంది? വിശക്കുന്നവർ കഴിക്കാൻ വേണ്ടി അപ്പവും പിഞ്ഞും സഭായോഗത്തിനിടയിൽ വെച്ചിട്ടുണ്ട് എന്നതല്ല. ఆకలి వేసిన వారి కొరకు తినడానికి రొట్టె ద్రాక్షారసం ఇక్కడ పెట్టలేదు. అది നീ ഉയരാൻ കാരണമായ അവന്റെ സൗമ്യതയെ കുറിച്ച് മനസ്സിലാക്കാൻ, నిన్ను గొప్ప చేసిన ఆయన సాత్వికమును నీవు మరలా గుర్తు చేసుకోవడానికి, അവന്റെ സൗമ്യത, ఆయన
ఆయన సాత్వికం. ആ വാക്കിന് ഒരു കൃത്യമായ ഒരു ബൈബിൾ ഡെഫിനിഷൻ ഉണ്ട്. ఆ మాటకు ఖచ్చితమైన బైబిల్ నిర్వచనం ఉంది. ഫിലിപ്പ് 2-ാം അധ്യായത്തിന്റെ 1 തുടങ്ങി താഴേക്കുള്ള വാക്യം പിന്നീട് വായിച്ചാൽ മതി. ఆ ఫిలిప్పీలకు రాసిన పత్రిక 2వ అధ్యాయం 1 నుండి తరువాత ఇంటికి వెళ్ళాక చదువుకుంటే చాలు. ആ വാക്യം ഇങ്ങനെ പറയുന്നത്, ఆ మాటలు ఈ విధంగా చదువుతాయి. നിന്റെ ഇറങ്ങി വരവെന്നെ വലിയവനാക്കി. ఇదిగో నిన్ను ఆయన దిగిన స్థలములోనే ఆయన నిన్ను హెచ్చించాడు. കെനോസിസ് എന്ന് പറയും. దానిని కెనోసిస్ అంటారు. എന്നുവെച്ചാൽ ദൈവത്തിന്റെ സൗമ്യത ഇറങ്ങി വരവ്. అనగా దేవుని యొక్క సాత్వికము దిగి వచ్చింది. അവൻ ദൈവത്തോട് സമനായിരുന്നു. దేవునితో ఆయన సమానుడుగా ఉన్నాడు. അവൻ ദൈവത്തോടുള്ള സമത്വം വേണ്ടെന്ന് വെച്ചു താണു. దేవునితో ఉండుట అది భాగ్యమని ఎంచుకొనలేదు. അവൻ മനുഷ്യവേഷം എടുത്തു. ఆయన మానవ రూపము ధరించాడు. അവൻ മരണമുള്ളവനായി താഴ്ച പ്രാപിച്ചു. ఆయన మరణమగునంతగా తను తాను తగ్గించుకున్నాడు. 7 സ്റ്റെപ്പ് അവിടെ കിടപ്പുണ്ട്. అక్కడ 7 మెట్లు కనబడతాయి. ഈ 7 സ്റ്റെപ്പിലൂടെ അവൻ ഇറങ്ങി വന്നപ്പോൾ ఆ 7 మెట్లు దిగి ఆయన క్రిందికి వచ్చినప్పుడు അവൻ ഇറങ്ങിയ ചവിട്ടുപടിയിലൂടെ ഞാൻ മെല്ലെ കയറി പോകാനിടയായി. ఆయన దిగి వచ్చిన ఆ మెట్ల నుండే నేను నెమ్మదిగా పైకి వచ్చాను. കുഞ്ഞെ, നീ കേറിയത്, ప్రియమైన దేవుని బిడ్డ, నీవు నీవు పైకి ఉయర్నది. వచ్చింది, నీవు పైకి നീ లేవనెత్తబడింది, മാനിക്കപ്പെട്ടത്, నీవు ఘనపరచబడింది, നിനക്ക് നല്ല പേരും പെരുമയും ഉണ്ടായത്, నీకు మంచి పేరు ప్రఖ్యాతులు కలిగింది, നിനക്കൊരു മാന്യത കിട്ടിയത്, నీకు ఒక ఘనత దొరికింది. അവൻ സൗമ്യനായി താണത് കൊണ്ട്, ఆయన సాత్వికుడిగా తను అప్పగించుకొని తగ్గించుకున్నాడు గనుకనే. കണ്ണു മൂടിക്കെട്ടി കന്നത്തടിച്ചത് അവർ ചോദിച്ചു, പറ നിന്നെ അടിച്ചതാ. ఇదిగో కళ్ళు కట్టివేసి గడ్డము పెరిగి కొట్టి అన్నారు, ఇదిగో చెప్పు నిన్నెవరు కొట్టారు. അത്തിയുടെ മുകളിലിരിക്കുന്ന സക്കായെയും അത്തിയുടെ കീഴിലിരിക്കുന്ന നഥനിയേലിനെയും കാണാൻ കണ്ണുള്ളവൻ. అంజూరపు చెట్టు పైన ఉన్నటువంటి జక్కయ్యను, అంజూరపు చెట్టు క్రింద ఉన్నటువంటి నతానియేలును చూడగలిగినటువంటి ప్రభు. ആഴിയിലൂടെ ഊളിയിട്ട് പായുന്ന മീനിന്റെ ചെകിളക്കിടയിൽ 4 ദ്രഹ്മയുണ്ടെന്ന് സ്കാൻ ചെയ്യാൻ കണ്ണുള്ളവൻ. ఇదిగో ఎక్కడో నీటిలో దాగి ఉన్నటువంటి చేప నోటిలో షెకెలు ఉందని స్కాన్ చేయగలిగినటువంటి దేవుడు. അഗ്നിജ്വാലയ്ക്കൊത്ത കണ്ണുള്ളവൻ. అగ్ని జ్వాలల వంటి కన్నులు కలిగినటువంటి దేవుడు. ഒന്നും മറവല്ലാതെല്ലാം കാണുന്നവൻ. ఏదియు మరుగు లేకుండా సమస్తమును స్పష్టముగా చూడగలిగిన దేవుడు. അടിച്ചവരോട് മറുപടി പറയാതെ മൗനം ദീക്ഷിച്ചു. ఇదిగో కొట్టిన వారితో ఏ మాట మాట్లాడకుండా మౌనము వహించాడు. ഇന്ന് പകൽ പറയുമോ, ఈ పగలు నీవు చెప్తావా, നിന്റെ സൗമ്യതയാ ప్రభువా വലിയവനായത്. నీ సాత్వికమే నన్ను గొప్ప చేసిందయ్యా. നിന്റെ സൗമ്യതയാ ഞാൻ నీ വലിയവനായത്. సాత్వికమే నన్ను లేవనెత్తింది ప్రభువా. മുഖത്ത് രോമങ്ങൾ പിച്ചിപ്പറിക്കുമ്പോൾ ముఖము మీద ఉన్న రోమములు పెరికి వేస్తున్నప్పుడు അവൻ വായ തുറക്കാതെ ഊമനായിരുന്നു. ఆయన నోరు తెరవకుండా మౌనిగా ఉండిపోయాడు. കൊല്ലുവാൻ കൊണ്ടുപോകുന്ന ആടിനെ പോലെ, ఇదిగో వదకు తేబడు గొర్రె పిల్లవలే, രോമം കത്രിക്കുന്ന മുണ്ടിൽ മിണ്ടാതിരിക്കുന്ന ചെമ്മരിയാടിനെ പോലെ బొచ్చు కత్తిరించు వాని ఎదుట మౌనముగా ఉన్నటువంటి గొర్రె పిల్లవలే യേശു മൗനമായിരുന്നു. యేసు ప్రభు వారు మౌనమైపోయారు. ഞാൻ മാനിക്കപ്പെട്ടത് నేను గొప్ప చేయబడింది നിന്റെ മൗനമാ. ఇదిగో ఆయన మౌనం బట్టి. ആ കോടാലി കാണാതെ പോയി. చూడండి, అక్కడ ఒక గొడ్డలి కనబడకుండా పోయింది. എവിടെ പോയെന്ന് അറിയത്തില്ല, എങ്ങാണ്ട് കാണാതെ പോയി. ఎక్కడో తప్పిపోయింది. ఆ గొడ్డలి కనబడకుండా పోయింది. ഒരു വൃക്ഷത്തിന്റെ കൊമ്പ് വെട്ടി ആ വെള്ളത്തിലേക്ക് എറിഞ്ഞു. ఒక చెట్టు కొమ్మ నరికి ఆ నీటిలో వేయడం జరిగింది. ആ ഇരുമ്പ് പൊങ്ങി വന്നു. ఆ యొక్క ఇనుము గొడ్డలి పైకి తేలింది. ഒന്ന് താണപ്പോൾ ഒന്ന് പൊങ്ങി വരുന്നു. ఒకటి క్రింద పడినప్పుడు ఒకటి క్రింద నుండి పైకి వచ్చింది. അവൻ താണതാ, ഞാൻ ഉയർന്നത്. ఆయన క్రిందికి వచ్చాడు గనుకనే నేను గొప్ప చేయబడ్డాను. അവൻ തകർന്നതാ, ഞാൻ പണിയപ്പെട്ടത്. ఆయన నలుగు కొట్టబడ్డాడు గనుకనే నేను కట్టబడ్డాను. അവൻ രോഗം ശീലിച്ചതാ, ഞാൻ സൗഖ്യമായത്. ఆయన రోగిగా మారాడు గనుకనే నేను స్వస్థత నొందాను. അവന്റെ അപമാനമാ എന്റെ മാന്യതയായി ఆయన മാറിയത്. అవమానము నొందాడు గనుకనే నేను ఘనపరచబడ్డాను. അവന്റെ ദാരിദ്ര്യമా എന്റെ സമ്പന്നതയായി ఆయన മാറിയത്. దరిద్రతే నన్ను ధనవంతునిగా మార్చింది. അവന്റെ അനാഥത്വമാ എന്റെ പുത്രത്വമായി ఆయన മാറിയത്. ఒంటరిగా మిగిలాడు గనుకనే నేను పుత్రుడిగా మారగలిగాను. എന്തെങ്കിലും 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 ഞാൻ ആയിട്ടുണ്ടെങ്കിൽ നിന്റെ സൗമ്യതയാ. ఏదైనా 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 నేను అయ్యాను అంటే అది ఆయన యొక్క సాత్వికమే. ഞാൻ പ്രാർത്ഥിക്കാൻ പോകുകയാ. నేను ప్రార్థన చేయబోతున్నాను. 2-ാം പ്രസംഗം ഞാൻ പ്രസംഗിച്ചില്ല. రెండవ ప్రసంగం నేను ప్రసంగించలేదు. വാക്യം 17 2-ാം പ്രസംഗമായ എന്റെ వాక్యము 17 నా యొక్క రెండవ ప్రసంగం. അത് ചിലപ്പം വൈകിട്ട് വേണേ പറയാം. కావాలంటే సాయంత్రం అది పంచుకుంటాను. ഞാനിപ്പോൾ ഇവിടെ ഇങ്ങനെ സ്റ്റോപ്പ് ചെയ്യുക. నేను ఇప్పుడు ఇక్కడ ముగిస్తూ ఉన్నాను. ഇവിടെ തിരുമേശ ഇരിപ്പുണ്ട്. ఇక్కడ ప్రభు బల్ల మన ముందు ఉంది.
ശുശ്രൂഷകൾക്ക് സമയം വേണം. ఈ పరిచర్యలకు సమయం ഞാൻ అవసరం. അതിലേക്ക് നിങ്ങൾ ഹൃദയത്തെ ഒന്ന് മെല്ലെ ഒരുക്കുകയാ. నేను దాని నిమిత్తమై మీ హృదయాన్ని నెమ్మదిగా సిద్ధపరుస్తున్నాను. മനസ്സൊന്ന് പാകപ്പെടട്ടെ. ఇదిగో మీ యొక్క మనస్సు దాని కొరకై సిద్ధపడాలి. നീ എന്റെ ദീപത്തെ കത്തിക്കുന്നു. ప్రభువా నీవు నా దీపమును వెలిగించువాడవు. എന്റെ ദീപത്തെ കത്തിക്കുന്നു. నా దీపమును వెలిగించువాడవు నీవే. യഹോവ എന്റെ അന്ധകാരത്തെ പ്രകാശമാക്കും. యెహోవా నా యొక్క చీకటిని వెలుగుగా చేసి ఉన్నాడు. യഹോവ എന്റെ അന്ധകാരത്തെ പ്രകാശമാക്കും. యెహోవా నా చీకటిని వెలుగుగా చేసి ఉన్నాడు. ഓ ശംഭനാദര വൈഡജാനയ അർത്ഥരാദരയ. ഈ വചനത്തിന്റെ വാതിൽ വെളിപ്പെട്ട ദൈവമക്കൾ ഒരു നിമിഷം ഒന്ന് സമർപ്പിക്കുകയും പ്രാർത്ഥിക്കുകയും ചെയ്തേ. ఈ వాక్యము హృదయాల్లోనికి వెళ్ళినటువంటి దేవుని బిడ్డలైన మీరందరూ కూడా ఒక్కసారి ప్రార్థన చేద్దాం సమర్పించుకొని. ഓൾമോസ്റ്റ് ഇവിടെ വന്നിരിക്കുന്ന പലരോടും പരിശുദ്ധാത്മാവ് കഴിഞ്ഞ രാത്രിയിലും ഈ പകലുമായി സംസാരിച്ചു. ఇక్కడ వచ్చిన వారందరితో దాదాపుగా రాత్రి పరిశుద్ధాత్మ దేవుడు వాక్యం ద్వారా ప్రవచన రీతిగా మాట్లాడాడు. നിങ്ങളുടെ തലയിൽ തൊട്ട് ദൈവാത്മാവ് ഇടപെട്ടിട്ടുണ്ട്. నీ యొక్క తల మీద చేతుల నుంచి పరిశుద్ధాత్మ దేవుడు మాట్లాడాడు. ഇന്ന് പകൽ ദൈവശബ്ദം വചനത്തിലൂടെ കേട്ടെങ്കിൽ ഒരു വാക്കിലൊന്ന് സമർപ്പിപ്പാൻ തയ്യാറാകുമോ? ఈ పగలు వాక్యము ద్వారా దేవుని స్వరం నీ విన్నట్లయితే ఒక్క మాట దేవునికి ప్రార్థన చేయగలుగుతావా? ആരാധിക്കും ഞാൻ പൂർണ്ണ ഹൃദയമോടെ, തേടും നിൻ മുഖം ജീവകാലമെല്ലാം, സേവിച്ചിടും ഞാൻ എൻ സർവവുമായി ആടിയനിതാ. నేనున్నాను ప్రభువా సిద్ధముగా అని ప్రార్థన చేద్దాం. ആരാധിస్తాను నా పూర్ణ హృదయముతో, నా పూర్ణ మనసుతో నిన్ను ఆరాధిస్తాను ప్రభువా. నేనున్నానయ్యా అని ప్రార్థన చేద్దాం. തേടും നിൻ മുഖം ജീവകാലമെല്ലാം, സേവിച്ചിടും ഞാൻ എൻ സർവവുമായി ആടിയനിതാ. ആടിയനിതാ ദേവാ, ആടിയനിതാ ദേവാ, ആടിയനിതാ ദേവാ, ആടിയനിതാ. Here I am, oh Lord. యేసయ్యా నేనున్నాను ప్రభువా. యేసయ్యా నీ సన్నిధిలో ఉన్నానయ్యా. నీ ముఖము వెలుగుతానయ్యా. పూర్ణ హృదయంతో నిన్ను వెంబడిస్తానయ్యా. ప్రతి ఒక్కరూ సమర్పించుకొని ప్రార్థన చేద్దాం. Here I నేనున్నాను ప్రభువా. ప్రభువా నీ సన్నిధిలో నేనున్నాను ప్రభువా. నీ ముఖాన్ని వెలుగుతానయ్యా. Here I